সতেজ টিভি, সুন্দরের জয়গানে আপনাকে স্বাগত। তফসিরুল কোরআন তো যারা করইন, এরা তো আল্লাহর বন্ধু অকল। আমরা আল্লাহর বন্ধু অইতাম চাই না নি অকলে? না খালি সরকারর বন্ধু অইলে চলবো? সরকারর বন্ধু অইবার লাগি member, chairman sub, এমপি, মন্ত্রী, ডিসি, এসপি, অকলে কত টেকা খরচ করে, না কিতা? কোটি কোটি টেকা খরচ করে, লাখ লাখ টেকা না, এখন কোটি কোটি টেকা। আর আল্লাহ তাআলার বন্ধু অওয়ার জন্য আমরা থুড়া পরিশ্রম করিয়া দিন এক দিন এক রাইত কাটাইতাম, রাজি আছি না নি অকল? উলামায়ে কেরাম আইবা, বয়ানাত অকল পেশ করবা, আর তারা সব বয়ানাত হুনিয়া আমরা আল্লাহর খাস প্রিয় বান্দা বনি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন না, লিল্লাহি আহলিন, হ্যাঁ? ইন্না লিল্লাহি আহলিনা। আল্লাহ তাআলার আহল আয়াল আছে। না কিতা? আল্লাহর আহল আছে। আহল দি মতলব ছেলে মেয়ে নি? ছেলে মেয়ে নাই, বন্ধু বান্ধব আছে। ইন্না লিল্লাহি আহলিন। ক্বালু ইয়া রাসূলুল্লাহ, মান হুম ইয়া রাসূলুল্লাহ? আল্লাহ তাআলার আহল আয়াল কারা? যে আহলুল কোরআন। হুজুরে ফরমাইলা, আহলুল কোরআন। আহলুল কোরআন কারা? যারা কোরআন পড়িবা, পড়াইবা, যারা কোরআনর মাহফিলো আইয়া শরিক অইবা, হকল আহলুল কোরআন। কউক্কা সুবহানাল্লাহ। আল্লাহর আহল বনতে রাজি নায় নি? আপনারার মাতর কথায় বুঝা যায়, বলিলে ইচ্ছা, না বলিলে ইচ্ছা। যখন অত বড় সুযোগ মিলছে, জাগায় জাগায় তফসিরুল কোরআন মাহফিল অয়, আল্লাহ তবারকা ওয়া তাআলার আহল আর বন্ধু অকলর লগে আমরারে আল্লায় শরিক করি লউক্কা। আল্লাহ তাআলা ফরমাইন, আলা, আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। রব্বুল আলামিনে ফরমাইন, হুনো, হুনো, ও আমার বান্দারা, বান্দিরা, হুনো, হুনো। আলা, শুনো, শুনো। আল্লাহর ওলি অকল কারা, যাদের উপরে দুনিয়াতো কুনু ডর ভয় নাই, আখেরাতো নিশ্চিন্ত থাকবা, কুনু ডর ভয় নাই। হ্যাঁ? এরা কারা, কুন গ্রুপ? ভন্ড পীর অকল নি, দুনিয়াদার পীর অকল নি, যারা খালিস মুখলিস ভাবে আল্লাহরে সন্তুষ্ট করার জন্য পীরাকি করবা, খালিস পীর অকল যারা, খালিস ওলি অকল যারা, যারা নমাজি, যাদের ইমান মজবুত আছে, যারা বলছেন, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখির ওয়াল কাদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'সি বা'দাল মাউত। সাত জিনিসর উপরে ইমান পাক্কা। আর ইমানে মজমল যারা আছে, আমানতু বিল্লাহি কামা হুয়া বিআসমাইহি ওয়া সিফাতিহি ওয়া কাবিলতু জামিআ আহকামিহি। ইমানর মুস্তাহিক যারা, ওলা যারা মুত্তাকি, পরেজগার, তাকওয়া অন্তরো আছে, এরা আল্লাহর ওলি অকল। ই আল্লাহর ওলি অকল। আর আল্লাহর আহাল আমরা, অউ তো কোরআন পড়িয়া, আপনে পড়ছইন না, আপনার ছেলে মেয়ে মাদ্রাসাত দিয়া, আলিম আলিমা বানাইয়া, হাফিজ হাফিজা বানাইয়া, ও আপনেও আল্লাহর আহলর মধ্যে শরিক। আমি পড়ি দিছি বুখারী শরীফর শেষ, ইমাম বুখারী রহমতুল্লাহ আলাইহি যে আয়াত দিয়া বুখারী শরীফ শেষ করছইন, আর যে হাদিস দিয়া বুখারী শরীফ শেষ করছইন, এই হাদিস মাঝেও আছে। আর আখেরো, كلمتان خفيفتان على اللسان، ثقيلتان في الميزان، حبيبتان إلى الرحمن، سبحان الله وبحمده، سبحان الله العظيم. কউক্কা سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. কিয়ামতর দিন আল্লাহ রাব্বুল আলামিন মিজান কায়েম ফরমাইবা। ইনসাফ করনেওয়ালা মিজান। যে মিজান আর তরাজু আর পাল্লায় একেবারে ইনসাফ মতো আপনার তকসিম করবো। ও আল্লাহ, ও পাল্লারে আল্লাহ কিয়ামতর দিন কায়েম করবা। এর লাগি মিজান, الميزان حق। বুখারী রহমতুল্লাহ আলাইহি দেখাইতরা মিজান হক। আর মিজানর মুনকিরিন অকল মেলা। মিজান না মাননেওয়ালা অকল। শিয়া এগুন তো আছইন। মুতাজিলা এগুন। মুতাজিলা, খাওয়ারিজ, রাওয়াফিজ, যার কুনু গুয়ে আপনার মিজান মানইন না। বুঝছইন নি? আর أجمع أهل السنة والجماعة، وقالت الجمهور، হ্যাঁ, الميزان حق। Mizan হক নায়? আমাদের নেকি বদি মিজানো উঠাই লইবো, আল্লাহ তাআলা উঠাইবা। আর উঠাইয়া মাপ অইবো। যদি নেকির পাল্লা ভারি অয়, তে আমরা নাজি, আমরা বেহেশতি। হ্যাঁ। আর যদি বদি গুনার পাল্লা ভারি অই যায়, তে ইনতান নারী, জাহান্নামী। কউক্কা নাউজুবিল্লাহ। হ্যাঁ। ইমাম বুখারী রহমতুল্লাহ আলাইহি এই মাওয়াজিন আনছইন, মিজান, এই মিজান একটা, আপনার মধ্যে ইখতিলাফ করছইন, لكل واحد ميزان، না, لكل ميزان, সারা দুনিয়াবাসীর লাগি এক মিজান। না কিতা? মিজান আপনার কায়েম করবা আল্লায়, নেকি বদির আপনার ওজন দেওয়া অইবো। ভাই অকল, বুজুর্গ অকল, সাহাবা অকলে জিজ্ঞাসা করলা, হ্যাঁ, আল্লায় যে মাওয়াজিন কইলা, বুঝা গেল কত মাওয়াজিন, বহুবচন আনছইন আল্লায়। হালাকে মিজান তো একটা, তে আল্লায় জমা আনলা কেনে? হ্যাঁ, ইলে মিজান উঠিবো, বউত আমল অকল, বুঝছইন নি? على تعدد الأشخاص وعلى تعدد الأعمال। কসরতে আমাল, কসরতে আশখাসর কারণে আল্লায় মাওয়াজিন বহুবচন আনছইন। আদম আলাইহিস সালাম থাকি লইয়া ই দম পর্যন্ত, ই দম নায়, কিয়ামত পর্যন্ত যত আনেওয়ালা, সবর আমল কিতা অইতো, অউ মিজানো উঠিবো। কউক্কা রে বা সুবহানাল্লাহ। হ্যাঁ? সলমান ফারসি রাদিয়াল্লাহু আনহু জিজ্ঞাসা করেন, "ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ই মিজান কি কত বড় অইবো? মিজান কি কত বড়?" বলে, "মিজান কি খুব বড়। যদি সাতো আসমান আর সাতো জমিনরে যদি মিজানো তুলা যায়, তে জাগা খালি রইবো। এত বড় মিজান, হ্যাঁ? এত বড় পাল্লা অইবো, সাতো আসমান জাগা অইবো, সাতো জমিনও কিতা অইবো, জাগা অইবো, হ্যাঁ?" এর লাগি আল্লায় বলছেন, "ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا রব্বুল আলামিনে মিজান কায়েম করবা, আমরার নেকি বদি মাফ অইতো। আমরারে সতর্ক করতরা আল্লায়, আমরা গাফিল অইয়া বই রইতো নায়। আমরা আল্লার ইবাদত বন্দেগি বেশি বেশি করি করতাম। আল্লাহ তাআলার হুকুমরে মানতাম, হুকুম আহকামরে মানতাম, আল্লাহ তাআলার আদেশরে মানতাম, নিষেধ থাকি নিষেধ বর্জন করতাম। অত বড় আপনার হযরত আয়েশা রাদিয়াল্লাহু আনহা ফরমাইন, "ইয়া রাসূলুল্লাহ, কিয়ামতর দিন আপনারে কাবা করিয়া কেনে পাইমু? ইয়া হাজার হাজার না, লক্ষ লক্ষ না, কোটি কোটি না, কত মিলিয়ন মিলিয়ন যে মানুষ অইবা, আপনারে পাইতাম কই?" বুঝছেন? হুজুরে ফরমাইন, "ফি সালাসাতি মাওয়াদিআ।" তিন জাগার মধ্যে আমারে তালাশ করলে পাইবায়। এক জাগা অইলো ফিল মিজান, ওয়া ফিল কিতাব, ওয়া ফিস সিরাত। মিজানর কান্দাত আমারে পাইবায়। আমি আমার উম্মতর আমাল দেখতাম, যদি কুনু উম্মতর আমল কমি যায় সামান্য, আমি সুপারিশ করিয়া তারে বেহেশত দিতাম। মিজানো থাকবো, বুঝছেন? বেটার মাত্র এক নেকি। মুসনাদে আহমদ, বাইহাকি শরীফ। রাত মাত্র এক নেকি লইয়া গেছে, আর এক বেটার এক নেকি না অইলে পার অইতো পারে না, তার নেকির পাল্লা পাতলা অই যায়, আর একটা নেকি অইলে নেকির পাল্লা ভারি ভারি অই যায়। আল্লাহ রব্বুল আলামিন বলবেন, "যা, ময়দানে মাহশরো গিয়া তালাশ করি দেখ, কারোর গেছে পাস যদি এক নেকি আনি যা।" এ কইবো, "আল্লাহ, ইদিন আর কেউ কারোরে দিবো নি কুনটা?" হ্যাঁ, في ثلاثة مواضع لا يتكلم أحد أحدا। কেউ কারোরে মাততো নায়। একদিন নেকি দিলেই মনে হয়। বলে, "যা তালাশ করবি, আল্লাহ জানা আছে, পাইবে, পাইবো। যা তালাশ, তাও গিয়া পাইবো এক বেটার মাত্র এক নেকি।" একদিন পড়ছিল কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর নমাজও পড়ছে না, রোজাও রাখছে না, কুন্তা করছে না। ওটার এক নেকি। এ কইব, "তোর অত নেকি যখন নাজাত পাইলে না, তার আমি এক নেকি দি পার অইতাম গিলা নাকি?" হ্যাঁ, চাইব আমার এক নেকিটা দিলা। বলে, "নেকি আমি আর যেতা হয়, আমার তো আর ভরা ডুবি। পাস করবার আশা নাই।" নেকি আজকে দিলাই হবে, দিলাইছে। আর লইয়া গেছে, রব্বুল আলামিনে ফরমাইবা, "তরাজু মিজানো তুল।" তুলবো, নেকির পাল্লা ভারি। কইবা, "রব্বুল আলামিনে বেহেশতো যাগি, তুমি বেহেশতি বনি গেছো। তোরা দেরে যাইবে, তুমি নেকি পাইলো কই?" এই কঠিন দিনো, যেদিন আপনার কেউ কারোর খাইতো নায়, মাততো নায়, হ্যাঁ? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه، لكل امرئ منهم يومئذ شأن يغنيه। কেউ কারোর সাহায্য করতো নায়। ইদিন তো নাই নেকি পাইলো কই, বলে, আবার তার কইছে, তারা এখন নেকি ও মারে দিলাইছে। ওগু আনগি যা, তালাশ করি আনগি যা। ইটা আল্লাহর হুকুমে কোনটা? তালাশ করি পাই যাইব। যাইব, তালাশ মিলি যাইব। ওই তুমি আও, আল্লাহ তাআলা তোমারে তলব করছে, যাও, আও। আল্লাহ রব্বুল আলামিনে জিজ্ঞাসা করবা, "কোন তো মাত্র এক নেকি, তুমি কিভাবে কি করে দিলে যে তোর নেকি?" বলে, "আল্লাহ, হি অত নেকির দ্বারা, অত আমলর দ্বারা নাজাত পাইল না, আমি এক নেকির দ্বারা কিলা নাজাত পাইমু? ওর আমি তারে সদকা করি দিলাইছি।" আল্লাহ রব্বুল আলামিনে ফরমাইবা, "আই তুন অত বড় ভয়াবহ দিন, কঠিন দিনো তুন সদকা করছো, যা, এর বদলে তো তোর বেহেশতি মানি, তুন তার লাগি বেহেশতি, তার লগে এই বগি বেহেশতি।" এখন যদি আমরা কই যে বেটা কুনু আমল করছে না, এক আমল করছে, তে আর আমরা ই রমজান শরীফ আর 30 রোজা রাখতাম, দই আল্লাহ, 15 ঘন্টার দিন, হ্যাঁ, 14 ঘন্টা, 15 ঘন্টা, আর বাদ দিলাম। পাঁচ ওয়াক্ত নামাজ পড়তে কত কষ্ট লাগে, মসজিদো গিয়া জমাতে পড়তে হকলর দিলে চায় না। তো বাড়িত পড়িলে, দোকানো পড়িলে, মার্কেটো পড়িলে, মসজিদ খান যাই না, হ্যাঁ? এই সমস্ত যদি কই বিলে আমরা ও ভুল আল্লায় মাফ করি দিবা, ইলা বইলে অইতো নায় বা, ইটা আল্লাহ তাআলার কুদরতর মুজাহারা, দুই একজনরে আল্লাহ মাফ করি দিয়া। আমি সবতা পারি, আল্লাহ কাদিরে মতলক, আল্লায় সবতা পারইন না। আমরা আমল করতাম, আমল করতাম, আল্লাহর হুকুম আহকামরে পালন করতাম। এত মামুরাত আছে, এর উপরে আমল করতাম, এত মনহিয়াত আছে, এর থাকি বিরত রইতাম। কিন্তু তো আল্লাহ তাআলা কিতা করবা, আমরারে মাফ করি দিবা। হ্যাঁ, তে মিজান একেবারে হক, এর মধ্যে কুনু সন্দেহ নাই। হ্যাঁ, দুসরা জাগা অইলো ফিল কিতাব, যেখান কিতাব বন্টন করা অইবো। নামায়ে আমাল, আমাদের আমলনামা আছে না নি? লম্বা লম্বা আমলনামা হল, দুনিয়াত কামাইয়া যাইয়া, হ্যাঁ? যা কিতাবের জাগা, তকসিমের জাগা আছে। ময়দানে মাহশর, ও জাগাত আপনার মানুষ অইলা চিন্তিত অইবো যে আমার কিতা অইবো, কিতাব আমলনামা ডাইন আতো নি মিলবো না বাম আতো। যদি ডাইন আতো মিলে তে নাজাত পাইতাম, আর খর থাকি যাইয়া বাম আতো যদি অয়, তে তো আমি নাজাত পাইতাম নায়। এই চিন্তায় চিন্তিত, বাপে ছেলের বায় চাইতো নায়, আর ছেলে বাপর বায় চাইতো নায়। অফিস সিরাত, 3 নম্বর জাগা অইলো পুলসিরাত। এই পুলসিরাত বড় কঠিন জাগা, যেখানো কেউ কারোর লগে لا يتكلم أحد أحدا في الميزان وفي الكتاب وفي الصراط। হ্যাঁ, পুলসিরাত। আল্লাহর নবী ফরমাইন, আমি পুলসিরাতো থাকমু। আমি আমার উম্মত কিলা পার অইরা দেখবার জন্য পুলসিরাতো থাকমু। আমারে তালাশ করিলে হনো পাইবায়। যদি কুনু উম্মতর আমল একটা দুইটা কমি যায় গিয়া, আমি দোয়া করিয়া কিতা করমু, তার একটা দুইটা বাড়াইয়া তার মিজানরে, পাল্লারে ভারী করি দিলে। হ্যাঁ। فلا تظلم نفس شيئا। এখন আমরা ইটার ভিতরে টান দিয়া বইলে ইটা নায়, আমল করা লাগবো। বেশ বেশ করিয়া আমল করতাম, ও মাদারিস অকলর খেদমত করতাম। আর আপনার তাফসীরুল কোরআনও আইছইন, আপনারা ধৈর্য ধরিয়া বইছইন, রাইত পর্যন্ত বইয়া, ইনশাআল্লাহ। আল্লাহ তাআলা সবরে তৌফিক দান করুকা। আল্লাহ তাআলা মাদ্রাসার শানরে বুলন্দ করুকা। সব মাদারিসে কওমিয়ার শানরে আল্লাহ তাআলা বুলন্দ করুকা।